హాయ్ ఫ్రెండ్స్, మనం ఇంటి దగ్గర కానీ ఏదైనా చిన్న చిన్న వర్క్లు ఉన్న దగ్గర కానీ ఏదైనా ఐరన్ కానీ చెక్క కానీ కట్ చేయాలంటే మనం యాంగిల్ మిషన్తో కట్ చేస్తాం. తీసుకొచ్చి యాంగిల్ మిషన్తో కాకుండా డ్రిల్లింగ్ మిషన్తో, ఇటువంటి డ్రిల్లింగ్ మిషన్తో మనం కట్ చేయడం కుదురుతుందా లేదా అనేది ఇప్పుడు మనం ఈ వీడియోలో చూద్దాం. చివరి వరకు చూడండి, షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. కొంతమంది ఈ కటింగ్ బ్లేడ్కి ఈ నట్ బోల్ట్కి వాషర్లు వేసి బిగిస్తారు. ఇట్లా బిగించేసి ఇట్లా డ్రిల్లింగ్ మిషన్కి ఈ టైట్ చేసి పెట్టేస్తారు. పెట్టేసినప్పుడు ఏమవుతుందంటే రన్ అవుతుంది, కానీ ప్రాపర్గా కట్ అవ్వదు. ఎందుకంటే దీనికి స్టెప్స్ ఉండాలి. స్టెప్స్ ఉన్నప్పుడు లోపల దాంట్లో మనం టైట్ చేసేటప్పుడు ఇట్లా పట్టుకునే ఆ గ్రిప్పు ఈ నట్ని తిరక్కోకుండా పట్టుకొని ఉంటుంది. కాబట్టి ఇట్లా రౌండ్గా ఉన్నాయి పెట్టే కన్నా నేను ఒక చిన్న ఐటెం ఒకటి అమెజాన్లో బుక్ చేసి తీసుకోవడం జరిగింది. అదైతే మనకి కట్ చేసుకోవడానికి కానీ దేనికైనా కానీ చాలా పర్ఫెక్ట్గా ఉంటుందని నేను అనుకుంటున్నాను. అది ఇప్పుడు మీకు ఈ వీడియోలో చూపిస్తాను, చూడండి. ఇది నేను అమెజాన్లో బుక్ చేసి తీసుకున్నాను. ఇది ఆల్రెడీ నేను ఓపెన్ చేసి చూసాను కాబట్టి అమెజాన్ కవర్ మీకు కనపట్లేదు. ఇది ఒక చిన్న నట్ బోల్ట్ లాంటిది. మనం ఈ కటింగ్ ప్లేటు ఫిట్ చేసుకునేది. ఇట్లా డైరెక్ట్గా పెట్టే కన్నా ఇప్పుడు మనకి దీంట్లో ఇంకా 2 వాచర్లు ఇచ్చాడు. ఒకటి నట్టు, ఒకటి వాచరు. ఈ 2 వచ్చేసి ఇది మన కింద ఈ స్టెప్స్ చూసారా, ఈ కింద స్టెప్ ఉంటుంది. ఈ స్టెప్ కరెక్ట్గా తగ్గట్టు దీన్ని కటింగ్ ఇచ్చాడు. దీనికి ఈ కటింగ్ని కరెక్ట్గా దీనికి ఉండేలాగా ఇట్లా పెట్టేసుకొని దీనిపైన ఈ మన కటింగ్ ప్లేటు దీనిపైన ఇలా పెట్టేసుకొని మళ్ళీ దీనికి ఈ పైన చెక్ నట్ ఇచ్చాడు. ఈ చెక్ నట్ని బిగించేసుకొని దీనికి బిగించుకోవటానికి కూడా మనం టైట్ వేసుకోవటానికి ఇగో ఈ స్పానర్ ఒకటి ఇచ్చారు. మళ్ళీ కింద దీన్ని పట్టుకుంటాం కోసం కింద ఒక స్పానరు, ఈ కటింగ్ పట్టుకోవటానికి ఇట్లా పట్టుకొని ఈ 2 టైట్ వేసుకోవచ్చు. ఈ ఫుల్ టైట్ వేసిన తర్వాత దీన్ని తీసుకెళ్ళేసి మనం డ్రిల్లింగ్ మిషన్కి ఇలా పెట్టేసుకొని టైట్ చేసుకోవచ్చు. ఇలా టైట్ చేసుకుంటే ఈ మనకి ఇది అనేది దీని తిప్పినప్పుడు దీంతో పాటు ఇది తిరుగుతుంది, కానీ డైరెక్ట్గా ఇది తిరగదు, పట్టుకుంటుంది. దీనికి చిన్న స్టెప్స్ ఉన్నాయి, చూసారా. ఈ స్టెప్స్ వల్ల ఏంటంటే లోపల ఉన్న టీత్ దీన్ని పట్టుకుంటుంది. ఇది తిరగకోకుండా ఉంటుంది అనమాట, లూజ్ అవ్వకుండా ఉంటుంది అనమాట. వుడ్ కట్ చేయాలంటే ఈ బ్లేడు కుదరదు. ఇది ఓన్లీ ఐరన్ కట్ చేయటానికి, రేకులు అండ్ ఐరన్ ఐటమ్ కట్ చేయటానికి ఇది పనిచేస్తుంది. వుడ్ కట్ చేయాలంటే ఇగో ఇది చూడండి, ఈ ఇటువంటి ప్లేటు బిగించుకొని దీంతోనే వుడ్ కట్ చేయాలి. ఇప్పుడు వుడ్ కట్ చేసి చూద్దాం. ఇప్పుడు ప్లైవుడ్ చెక్కను కట్ చేద్దాం.
ఫ్లైవుడ్ చెక్కను కట్ చేయడం జరిగింది చూడండి. ఈ ముక్క సపరేట్ చేసాం. ఇప్పుడు ఐరన్ ఎలా కట్ చేయాలో చూద్దాం. ఇప్పటి వరకు చెక్కను కట్ చేసి చూసాము ఈ బ్లేడ్తో. ఈ బ్లేడ్ తీసేసి ఐరన్ కట్ చేసి చూద్దాం. ఐరన్ రాడ్ ఫస్ట్ ఏంటంటే ఇప్పుడు దీన్ని ఎలా చేంజ్ చేయాలో చెప్తాను. దీన్ని రిమూవ్ చేసేటప్పుడు ఫస్ట్ దీనికి ఇక్కడ కింద ఈ స్పానర్ కింద వేసుకొని ఈ థ్రెడ్స్ ఉన్నాయి కదా, హోల్స్ ఉన్నాయి కదా, ఈ హోల్స్లో ఈ స్పానర్ పెట్టేసి గట్టిగా ట్విస్ట్ చేస్తే వెనక్కి వచ్చేస్తుంది. ఇది లూజ్ అయిన తర్వాత ఇటు చేతితో తీసేసుకోవచ్చు. ఇప్పుడు మళ్ళీ ఈ బ్లేడ్, ఇది ఐరన్ బ్లేడ్కి ఐరన్ కట్ చేసే బ్లేడ్ ఇది. ఈ బ్లేడ్ని ఈ వాచర్ని ఇది వెనక రివర్స్లో పెట్టేసుకొని దీనికైతేనేమో పైకి తిప్పాలి, దీనికైతే కింద తిప్పాలి. ఇట్లా పెట్టేసుకొని ఇట్లా పట్టుకొని ఇది టైట్ చేసుకోవటమే, ఇట్లా ఫుల్ టైట్ చేసుకోవటమే. ఇప్పుడు దీంతో మనం ఐరన్ రాడ్ని ఎలా కట్ చేయాలి అనేది ఇప్పుడు ఈ వీడియో చూద్దాం. చిన్న ఐరన్ రాడ్ తీసుకున్నాం చూడండి. ఈ ఐరన్ రాడ్ని కట్ చేసి చూద్దాం ఇప్పుడు. ఐరన్ రాడ్ చూడండి కట్ అయింది, మొక్క వచ్చింది చూడండి. డ్రిల్లింగ్ మిషన్తో ఐరన్ కట్ చేయటం, ఫ్లైవుడ్ చెక్కను కట్ చేయటం చూసారు కదా. ఇదండి ఈ వీడియో. నా వీడియో కానీ మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.